안녕하세요 에이스 오브엔젤 에이웨이입니다. 스포츠서울 상간 30주년을 수상합니다. 앞으로도 에이웨이와 함께 더욱 견창하는 스포츠서울이 되길 바라겠습니다. 지금까지 에이웨이였습니다. 감사합니다. 우리는 포미닛 안녕하세요. 경사가 있죠? 스포츠서울 상간 30주년에 빠진다고 합니다. 고맙습니다. 30년동안 사랑받으신 만큼 앞으로도 좋은 소신 많이 들어주셨으면 좋겠습니다. 앞으로도 많은 사랑받았으면 좋겠고요. 스포츠서울 화이팅! 안녕하세요 카라입니다. 스포츠서울 상간 30주년 진심으로 축하드립니다. 축하해요. 스포츠서울처럼 저희 카라도 꾸준히 발전하는 모습 보여드리시니까 앞으로도 많이 사랑해주세요. 지금까지 저희는 카라였습니다. 스포츠서울 상간 30주년을 진심으로 축하드립니다. 앞으로도 지금처럼 다양한 연예계 순식과 융통기사로 오랫동안 국자들에게 사랑받는 스포츠서울이 되길 응원하겠습니다. 그리고 저희 레드벌맵도 많이 사랑해주세요. 지금까지 레드벌맵이었습니다. 감사합니다. 스포츠서울 상간 30주년을 진심으로 축하드립니다. 스포츠서울 상간 30주년을 진심으로 축하드립니다. 앞으로도 좋은 기사 많이 많이 부탁드리고요. 더욱더 번창하는 스포츠서울 되시길 저희 레드벌맵을 응원할게요. 지금까지 걸스였습니다. 예뻐해주세요. 안녕하십시오. 안녕하십시오. 안녕하십시오.